সদায় তোমাৰ ফোন আৰু SMS ৱেইট কৰি থাকো নেজানো কিমানবাৰ তোমাৰ SMS আৰু ফোন কল চেক কৰোঁ এতিয়া তুমিয়েই কোৱা কি কৰোঁ কিবা কওঁনে তোমাৰ SMS আৰু ফোন কল ৱেইট কৰি থাকো এটা হিন্দী কবিতা লিখিছোঁ কেৱল তোমাৰ বাবে শুনা सब कहते हैं जिंदगी में सिर्फ एक बार प्यार करना चाहिए लेकिन तुमसे तो मुझे बार बार प्यार करने को दिल चाहता है तमन्ना है मेरे मन की हर पल साथ तुम्हारा हो जितना भी सांसें चले मेरे हर सांस पर नाम तुम्हारा हो इतना प्यार तो मैंने खुद से भी नहीं किया जितना तुमसे हो गया তুমি চাগে বুজি পাইছা মই কবিতাৰ দ্বাৰা কি ক'ব বিচাৰিছো প্লিজ এবাৰ SMS বা কল তোমার কপালতে আঁকিলু ইতি জুন রাখিম তোমাক